అండి ఈరోజు అయితే నా ఫ్రిడ్జ్ టూర్ అనమాట. నా ఫ్రిడ్జ్ నేను ఎలా చదువుకున్నానో చూపిస్తాను. ఇదైతే పై ఫ్రిడ్జ్. ఇదైతే 2021 7వ తారీఖు రోజు తీసుకున్నాం. ఇక్కడ రాసినాం చూడండి. ఇదిగోండి పై ఫ్రిడ్జ్లో అయితే ఇట్లా అన్ని రకాల పప్పులు, శనగపప్పు దగ్గర నుంచి మినప్పప్పు, అన్ని రకాల పప్పులు అయితే ఇక్కడ పెట్టుకున్న. పైననైతే ఈ బాక్స్లో అయితే కారం పొడి ఉంటుంది. ఇటుపక్క అయితే ఇందులో ఇడ్లీ రవ్వ, ఉప్మా రవ్వ, మిగతా అయితే ఇందులో ఉంటాయి. ఇందులో కూడా తాలింపు వస్తువులు ఏమైనా ఉంటే అందులో పెట్టుకుంటా. నా ఫ్రిడ్జ్ అయితే ఎప్పుడు నీట్గా స్పేసీగా ఉంటుంది. ఇందులో అయితే కరివేపాకు, తాలింపు గింజలు, జీలకర్ర చేతికి అందేటట్లు ఇక్కడ పెట్టుకుంటా నేను. ఇదైతే పై ఫ్రిడ్జ్. ఇక కింది ఫ్రిడ్జ్ అయితే ఇదిగోండి ఈ డబ్బాలలో పల్లీలు, పెసర్లు, ఉప్మా రవ్వ, సన్న రవ్వ, అన్ని పప్పులు అయితే ఇందులో ఉంటాయి. నెక్స్ట్ ఇటు డోర్ ఉంది చూడ్రి, ఇటు సైడ్ అయితే ఇది మినప్పప్పు మనకు చేతికి అందేటట్టు ఇక్కడ పెట్టుకున్నా. ఇంకా ముఖ్యమైనవి అయితే ఫ్లవర్స్ ఇంత బాగున్నాయి కదా ఫ్రెష్గా. ఇవైతే దేవుడి కోసం పూజ చేసుకోవాలి, అందుకే నేను ఫ్లవర్స్ అయితే స్టాక్ పెట్టుకుంటా ఎప్పుడైనా. ఇవి కూడా ఫ్లవర్సే, కానీ ఇవి నేను పెట్టుకోవడానికి, డైలీ నేను పెట్టుకోవడానికి. ఇవి నాకు, ఇవేమో దేవుడి కోసం. ఇక నెక్స్ట్ ఈ కింది రాకులు అయితే తాలింపులు వేసేవి, ఎండుమిర్చి కానీ, ఎల్లిపాయలు కానీ, బిస్కెట్ ప్యాకెట్స్ ఇలాంటివి అయితే ఇందులో ఉంటాయి. ఇంకా లాస్ట్ అయితే వెజిటేబుల్స్, టమాటాలు, ఇందులో పచ్చిమిర్చి, గోకరకాయలు, చిక్కుడుకాయలు అవి అయితే అందులో ఉంటాయి. ఇక లాస్ట్ దాంట్లో అయితే పాల ప్యాకెట్లు, పెరుగు ప్యాకెట్లు అవి అయితే ఉంటాయి. ఇటు సైడ్ డోర్లో అయితే ఇందులో 2 రకాల పచ్చళ్ళు ఉంటాయి. మామిడికాయ పచ్చడి, టమాటా పచ్చడి ఉంటుంది. ఇదైతే గట్కా ప్యాకెట్, ఎప్పుడో ఒకసారి గట్కా చేసుకోవాలనిపించినప్పుడు చేసుకుంటాం. ఇక కింద అయితే డ్రై ఫ్రూట్స్ కోసం అది. ఇదైతే మా ఫ్రిడ్జ్ అండి. ఫ్రిడ్జ్ అయితే నీట్గా ఉంటుంది, స్పేసీగా ఉంటుంది. చూడగానే ఏది ఎక్కడుందో ఈజీగా తెలుస్తుంది.